너무 매워 너무 매워 너무 매워 4숟갈 물이나 화이트 와인 2숟갈 물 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 붕уч d disable bills 쌀 감사합니다. 감사합니다. ía 骨 骨 骨 骨 骨 骨 骨 骨 骨 양파 고구마 양파 마늘 간장 오이 잘 익힐 마늘 하늘 마늘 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 다음 영상에서 만나요. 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 감사합니다. 감사합니다. 안녕. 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 이랑 같이 이 하얀거 뭐죠? 덜 익은 건가? 되게 따끈따끈 조세지 마세요 그게 크림 넣어서 해주려고 했지 응? 나 왜 이렇게 먹는 건 줄 알았어 내가 아까 말했잖아 나 그냥 먹어도 되는데 생크림 샀으니까 무카 크림 만들어서 해주려고 했지 고춧가루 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 wow. 안녕. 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 안녕.